చూస్తున్నారు కదండి, ఇక్కడ హెలికాప్టర్ వచ్చిందండి పటాన్చేరుకి. ఎందుకనేది తెలియదండి. మైత్రి గ్రౌండ్లో ల్యాండ్ అయిందండి. ఇక్కడ సీఎం ఇంకెవరు వచ్చారన్నారు, కరెక్ట్గా తెలియదు. ఇంకా వెళ్ళిపోతుందండి. ఇంకా మీటింగ్ అయిపోయినట్టుంది, ఇంకా వెళ్ళిపోతుందండి హెలికాప్టర్ అయితే. పైనుంచి చూస్తున్నాం, ఇంకా చిన్నగా కనిపిస్తుంది. దాన్ని జూమ్ చేసి కూడా ఎంత తీసినా కూడా చాలా చిన్నగా కనిపిస్తుంది, ఎందుకంటే వెళ్ళిపోతుంది కదా. ముందైతే వస్తుంది కాబట్టి ఎంత జూమ్ చేసినా దగ్గర నుంచి కనిపించింది మనకి. ఓకే, మరి ఉంటామండి.